자, 이제 9차 시입니다. 9차 시의 제목은 심한 코골이는 급성 뇌경색증을 유발해서 걷지도 못하는 상태가 올 수 있다라는 제목입니다. 자, 심한 코골이와 관련된 위험 사례를 한번 나눠보도록 하겠습니다. 제 지인인데요. 33세 남자였어요. 남자인데 돌싱이었어요. 그러니까 조금 스트레스 받으셨겠죠. 그래서 그러니까는 뇌경색증이 발생하기 일주일 전에 동남아 여행을 했어요. 가족들이랑 여행을 하면서 동남아에서 가서는 보통 마사지 받으시잖아요. 그래서 마사지 열심히 받으셨어요. 여행 끝내고 돌아와서 방에서 잠을 자고 있는데 일어나서 화장실 가려고 했는데 몸이 움직이지 않는 상태가 발생한 거예요. 그래서 난리가 나서 119를 불러서 대학병원 응급실로 가셨죠. 응급실에 가면 뇌와 관련된 거는 1차로 검사하는 건 뇌CT입니다. 뇌CT를 먼저 찍었더니 이상이 있는 거예요. 뇌경색 진단을 받았는데 여기는 안 썼네요. 뇌 CT 말고 뇌 MR까지 찍었어요. MR에 여러 가지 다 찍었더니 뇌경색증인데 어디에 뇌경색이 왔냐면 손에 경색이 온 거예요. 손의 역할이 뭐냐면 우리가 몸을 똑바로 평행을 유지해서 걷도록 또는 평행을 유지해서 살도록 이렇게 만드는 거거든요. 그러니까 손에 경색이 오니까 이 사람은 너무 어지럽고 일어나지도 못하고 앉지도 못하고 뭐 이런 상황이 온 거예요. 그래서 중환자실에서 입원을 하시고 뭐 수술이랑 이런 건 안 하신 것 같아요. 그다음에 일반실에 나와서 걷지도 못하시니까 또 치료를 받으셨는데 한 30일 정도 치료받았어요. 30일 정도 한 달을 꽉 채웠죠. 근데 이분이 젊은 남자시잖아요. 젊은 남자니까 회복을 하신 것 같아요. 만약에 나이가 좀 있으신 분이 손에 경색이 왔다 그러면 아마 굉장히 힘들어지셨을 텐데 젊은 나이니까 그래도 회복을 하신 거예요. 회복을 했는데도 퇴원을 하셨죠. 퇴원을 했는데도 이 손에 경색이 왔기 때문에 어지러움이 없어지지 않는 거예요. 한참 이제 직장에 복귀를 못 하셨어요. 한참 직장에 복귀를 못 하고 있다가 그래도 좀 어느 정도 회복을 하셨어요. 회복을 하셔서 다시 이제 회사에 나왔는데 회사에 전적으로 나오진 못하고 파트타임으로 좀 일을 하신 것 같아요. 파트타임으로 나와서 일을 하면서 동료에게 뭐라고 얘기를 하냐면 제가 잠을 잘 못 자요 라고 얘기를 하는 거예요. 그래서 왜 잠을 못 자니? 뇌경색 때문이니? 뭐 이렇게 얘기를 하다가 그런 것 같다. 정말 위험하다. 뇌경색도 문제인데 잠도 못 자니? 이렇게 됐죠. 근데 또 와서 얘기를 하는 게 저는 잠을 잘 못 자는데 잘 때에도 앉아서 자요. 이렇게 된 거예요. 그 얘기를 들은 지인이 간호사였던 거예요. 좀 아시는 거예요. 잠을 누워서 못 잔다는 거는 호흡에 문제가 생기는 거거든요. 그래서 그걸 들은 간호사가 물어봤어요. 잘 때 코 고냐? 이렇게 물어본 거죠. 저 굉장히 많이 골아요. 무호흡이 있는 거예요. 수면 무호흡이 있어요. 그래서 이분이 수면 무호흡 때문에 너는 뇌경색이 걸린 거구나. 빨리 병원 가서 다시 호흡과 관련된 거를 검사해봐. 자, 호흡과 관련된 검사는 수면 다원 검사가 있거든요. 수면 다원 검사를 하신 거예요. 했더니 심각한 수면 무호흡이 온 거예요. 심각한 수면 무호흡이 와서 바로 치료하지 않으면 이분은 또 뇌경색이 언제 재발할지 모르는 그런 상태가 됐죠. 그러면서 처방을 양압기, 수면 무호흡이 없으면 양압기에 채우고 주무시는 그 양압기를 처방받았는데 이분이 수면 무호흡에 해당하는 양압기를 처방받은 다음에 그 다음에 와서 얘기하는 게 자기는 이렇게 좋을 수가 없다며 누워서 잘 자고 머리도 아프지 않고 낮에도 피곤하지 않고 너무 좋아졌다 이렇게 얘기를 하는 거죠. 그러니까 심한 코골이는 수면 무호흡으로 가는데 수면 무호흡이 뇌에 치명타를 줄 수 있다라는 겁니다. 그래서 우리 주위에 보시면 나이 드시면 대부분 고시잖아요, 코를. 그런 분들한테 혹시 코 고는데 뇌와 관련된 뇌경색과 관련된 보장이 준비되어 있는지 좀 나누어 보시는 것도 좋겠죠. 자, 코골이와 수면 무호흡을 조금 더 알아보겠습니다. 자, 수면 무호흡은 주무실 때 숨이 잘 안 쉬어진다는 거죠. 그림에서 보시면 정상 그림은 코로 입으로 숨을 쉬시면 그 뒤에 이제 그 하나로 만나서 가는데 거기가 인두입니다. 인두를 통해서 후두를 통해서 기도, 폐로 가게 되는 거거든요. 근데 우리가 보통 엎어져서 주무시지 않고 누워서 주무시잖아요. 누워서 주무시니까 입 저 안쪽에 근육들이 좀 늘어지거나 비만하신 분들 또는 나이가 드시면 또 근육이 처지잖아요. 처져서 수면 무호흡의 그 그림과 같처럼 입으로 코로 숨을 쉬어도 그 뒤에가 인두가 막혀서 더 이상 호흡이 안 되는 거죠. 만약에 그래도 조금이라도 공간이 남으면 그
숨이 들어가는 그 길에서 소리가 나는 거예요. 그게 코골이에요. 그러니까 코를 고신다 하면 호흡을 해서 산소가 들어가는 그 길이 조금 좁아져 있구나, 막혔구나라고 생각하실 수 있고, 만약에 숨을 못 쉬신다 그러면 우리가 숨을 못 쉬면 죽잖아요. 그러니까 자기가 어떻게 해서라도 숨을 쉬고 싶어 해요, 우리 몸은. 그러니까 깨시는 거예요, 숨 쉬려고. 그래서 자꾸 주무시다가 깨시는 심한 코골이는 갑자기 푹 하시면서 숨을 깨시는 분들도 있거든요. 그래서 이런 분들이 어떤 얘기를 하고 있냐면 자기는 못 잤대요. 근데 옆에서 보면 코 골고 잤거든요. 근데 본인은 못 잔 거예요. 그게 자기는 자꾸 주무시다가도 의식적으로 깨는 그런 상황이 있거든요. 그래서 코골이와 수면무호흡증은 거의 같이 붙어 있다. 코골이 치료하셔야 되고 수면무호흡 치료하셔야 된다. 이렇게 보는 거죠. 자, 원인을 보겠습니다. 수면무호흡은 뭐 왜 이제 수면무호흡이 오냐, 코를 왜 고냐 라고 했더니 나이가 드시면 그 인두 쪽에 그 근육이 늘어져서다라고 얘기했었죠. 그러니까 기본으로 나이가 드시면 그럴 수 있습니다. 그런데 나이가 드시지 않은 젊은 친구도 이럴 수 있잖아요. 그거는 좀 비만한 겁니다. 비만해서 목 부위에 지방이 축적돼서 그 인두에서도 비만한 거예요. 그래서 그 길이 호흡이 들어가는 기도길, 산소가 들어가는 길이 좁아져 있는 거죠. 또는 혀나 편도가 조직이 너무 비대해져 있는 거예요. 그래서 수면무호흡 수술 중에 하나는 혀에다가 전류를 넣어서 혀를 이렇게 줄이는 그런 수술을 하기도 하거든요. 그래서 혀나 편도가 조직이 비대해져 있는데 혀가 언제 비대해지냐면 이것도 조금 혀도 아주 근육 중에 하나거든요. 근육 조직 중에 하나거든요. 그래서 나이가 드시면 혀가 이렇게 처져요. 그래서 혀를 내보세요 그렇게 얘기를 하는데 한의원에 가서 막 하시면 많이 그렇게 얘기하죠. 혀를 내밀어 보세요. 그러면 혀의 상태도 보면서 혀가 커지면 혀 끝에 이빨 자국이 있어요. 그럼 혀가 늘어진 거예요. 그런 분들 대부분 코골이거든요. 그래서 그런 혀나 편도가 이제 비대해진, 두꺼워지신 분들이 그렇게 되고요. 그다음에 턱이 비정상적으로 작아요. 그러니까 우리가 너는 이렇게 목이 없니? 뭐 이런 분들 있죠. 이렇게 남자분들 같은 타이를 채우면 타이 여기 목이 굉장히 좁아져 있는 분, 거기는 호흡이 들어가는 그 길이 좁아져 있거든요. 그런 분들이 이제 수면무호흡의 원인으로 이제 많이 얘기하죠. 그래서 어떤 분들은, 의사분들은 환자의 그 구강 상태나 아니면 목 상태만 봐도 코를 고시겠어요? 수면무호흡 장애가 혹시 있으신가요?를 추정할 수 있죠. 자가진단 한번 보시기 바랍니다. 자고 일어날 때 어지럽거나 무거운 눈, 잠은 잤어요. 그런데 일어났는데 잔 것 같지 않아. 너무 힘들어. 그러면 이제 이런 분들이 좀 위험하다. 그래서 자가진단 한번 읽어보시기 바랍니다. 자, 누구한테 많이 발생하냐? 자, 원인은 얘기했어요. 나이가 드시거나 아니면 목 부위에 살이 많이 찌시거나 또는 혀가 좀 비대해지시거나 그런 분들인데 많이 발생하나요? 그래서 통계를 한번 본 거예요. 통계를 봤더니 전 세계에서 주간 졸음증, 그러니까 밤에 충분히 못 주무셨으니까 주간에 낮에 이렇게 조시는 거거든요. 낮에 조시는 분들이 수면 무호흡이랑 얼마나 있나 봤더니 여자분들은 한 2에서 5%, 남자분들은 3에서 7%, 굉장히 많죠. 굉장히 많은 겁니다. 그래서 그러니까 지금 수면 무호흡과 관련된 게 전세적인 문제가 됐다. 그래서 우리나라에 수면 무호흡을 처음 이제 홍보하신 의사 선생님이 있어요. 그분이 와서 뭐라고 그랬냐면 미국에는 맥도날드보다 수면과 관련된 클리닉이 더 많다. 이렇게 얘기할 정도로 수면의 문제가 지금 상당해지고 있다. 우리나라도 그렇게 될 거다. 얘기했는데 진짜 실제로 우리나라도 그렇게 됐죠. 그래서 수면 무호흡증이 있다 그러면 수면 무호흡과 관련된 수면 다원 검사가 지금 우리나라에서는 급여까지도 되고 있는 현실이죠. 우리나라의 이제 수면 무호흡증의 이제 형태를 보면 한 40에서 60세 그 상태를 보면 어떻습니까? 남자가 많네요. 여자분보다 남자가 많은데 수면 장애가 동반된 경우가 굉장히 많죠. 그래서 수면 장애가 있으면 주무실 때 호흡을 잘 못하신다. 호흡을 잘 못하신다는 얘기는 산소에 문제가 생기는 거거든요. 우리가 몸이 제대로 살기 위해서는 산소와 영양분이 공급돼야 되잖아요. 그런데 중요한 산소, 여기에 이제 문제가 생기는 거죠. 자, 위험한가? 코 골고 수면 무호흡이 위험한가? 잠잘 때 숨을 못 쉬는 게 왜 위험한가? 굉장히 위험합니다. 왜냐하면 숨을 못 쉰다는 얘기는 내 몸 안에 밖에 있는 산소가 안 들어간다는 얘기죠. 산소가 안 들어가니 내 몸이 저산소증에 걸리는 거죠. 내 몸 중에서 특별히 뇌 저산소증이다 보면 굉장히 심각해지는 거죠. 숨을 못 쉬었어요. 하나도 못 쉬었어요. 그러면 4분이 있으면 4분이 지나면
뇌 손상이 가기 시작하고 10분이면 뇌사까지도 갈 수 있는 거거든요. 자, 숨을 못 쉰다 그런 얘기는 저산소증, 뇌 저산소증일 때 숨을 못 쉰다는 심장이 멎는 겁니다. 근데 얘는 수면무호흡은 그 정도는 아니죠. 그 정도는 아니지만 어쨌든 내 몸에 산소가 안 들어가는 거예요. 산소가 안 들어가니 심장 입장에서는 몸에 더 산소를 보내고 싶은 거예요. 그럼 어떡하겠습니까? 심장이 더 뛰어줘야 되는 겁니다. 산소가 안 들어오면 심장이 더 뛰어줘야 돼요. 더 뛰어주려니까 맥박이 정상일 리가 없죠. 부정맥이 오죠. 뇌에 산소가 안 가니까 뇌졸중, 치매가 올 수 있죠. 더불어서 당뇨, 고혈압도 올 수 있습니다. 그래서 저산소증이 우리 몸에 가장 굉장히 많은 문제를 일으킨다라고 보실 수 있습니다. 자, 그러면 오늘 얘기하고 싶은 게 수면무호흡에 여러 우리 몸에 영향을 미치는데 뇌졸중하고의 관계를 조금 더 알아보겠습니다. 자, 수면무호흡이다. 주무실 때 호흡을 잘 못하신다 그러면 우리 몸에 산소가 못 들어온다 이렇게 되겠죠. 산소가 못 들어오면 이 산소를 더 내 몸에 보내기 위해서 심장이 더 뛰어준다고 그랬잖아요. 더 뛰어주려니까 심장이 펌핑을 열심히 하잖아요. 그러니까 혈압이 쫙 올라가죠. 혈압이 올라가는데 지금 산소가 없고 혈액은 내보내잖아요. 산소가 없고 혈액을 내보내니까 더 떠주는데 내보낼 산소가 없는 거예요. 내보낼 혈액이 없는 거예요. 들어와야지, 산소가 들어와야지 그 산소와 함께 혈액이 나가는데 들어오는 산소는 없고 혈액은 내보내야겠고, 그러니까 심장이 내보낼 때 힘이 없어져요. 힘이 없어지니까 자꾸 심장이 떨리는 것처럼 되는 거예요. 부정맥이 되는 거죠. 부정맥이 되면 혈액이 제대로 안 나가요. 그러니까는 떨리면 심장이 팡팡 나가야 되는데 제대로 안 나가니까 혈액이 저류돼요. 그래서 혈액이 굳을 수 있는 혈전에 문제가 생길 수 있어요. 혈전에 문제가 생겨서 뇌졸중이 생길 수도 있거든요. 고혈압의 위험, 뇌졸중이면 같이 오는 거. 같이 오는 게 이제 수면무호흡증이다 이렇게 보실 수 있어요. 뇌졸중의 종류는 뇌졸중이니까 막히면 뇌경색, 뇌혈관이요. 뇌혈관이 파열되면 뇌출혈이잖아요. 뇌출혈은 고혈압 때문에 온다고 얘기해요. 뇌경색은요. 산소가 지금 호흡을 못해서 산소가 못 갔잖아요. 산소 공급이 제대로 안 돼서 뇌경색이 올 수 있는 거죠. 그래서 이 수면무호흡은 뇌경색이나 뇌출혈에 다 영향을 미치는 거죠. 그러면 증상은 우리가 손상된 뇌의 반대쪽에 편마비가 온다거나 언어장애가 온다거나 시각장애, 이런 심각한 문제들이 있을 수 있죠. 그래서 중풍의 문제들이 심한 코골이한테 올 수 있어요. 그런데 내가 어제 잠을 못 자서 좀 힘이 없나 이렇게 좀 여기고 지나가실 수 있거든요. 그게 굉장히 위험한 겁니다. CT를 한번 보겠습니다. CT는 뇌 문제로 응급실을 들어가면 기본 뇌 CT를 찍는다고 했습니다. 뇌 CT에 출혈이 안 보여요. 출혈이 안 보이면 그 다음에는 MR을 찍게 됩니다. MR을 찍게 되는데 MR상에서 이상 소견이 나오면 그 이상이 요번에 발생한 건지 예전부터 있었던 건지 확인하고 싶어요. 그러니까는 발생 시기를 확인하기 위한 검사가 확산 MRI입니다. 뇌 확산 MRI입니다. 자, 뇌 확산 MRI 보시면 앞전 차시에서도 한번 보셨을 텐데 뇌경색 직후에는 어떻습니까? 중간에 하얀 채로 빵 하나가 있죠. 그게 뇌경색입니다. 요번에 생긴 겁니다. 근데 이 뇌경색이 2주가 지나니까 색깔이 어떻게 됐습니까? 바깥쪽 원래 정상인 쪽하고 거의 구분이 안 가죠. 조금 구분이 가지만 이게 더 시간이 지나면 안 보이거든요. 그런데 확산 MRI 말고 그냥 MRI에서는 예전에 10년 전에 이상이 있었던 것도 보이고 5년 전에 이상이 있었던 건 보입니다. 그러면 10년 전에 이상이 있었어요. 근데 지금까지 잘 살다가 지금 이 환자가 어지러워요. 그럼 이 어지러움은 10년 전 그 문제가 있었던 뇌경색하고는 관계가 없는 겁니다. 그러니까 요번에 어지러움, 요번에 두통, 요번에 편마비가 요번 이 뇌에 요번에 발생한 것과 연관이 있는지를 의사들이 확인하고 싶은 거죠. 그래야 치료가 되는 거죠. 그래서 뇌경색이 언제 발생했는지 급성도 굉장히 중요합니다. 그래서 뇌경색 발생 시기를 알기 위해서는 확산 MRI를 찍어야 됩니다. 우리 공제보장을 지급하기 위해서도 공제보장 개시일이 굉장히 중요하잖아요. 개시일을 확인하기 위해서도 확산 MRI는 확인이 돼야 되는 거죠. 자, 심한 코골이가 있는 분들이 이제 보장을 어느 정도 준비했는지 우리가 한번 얘기를 해보기를 원하세요. 나이가 들어가면서 여러 가지 문제들이 발생하는데 그 중에 하나가 이제 코를 고시는 거죠. 또 젊은 사람들도 비만하거나 턱이 좀 짧게
나오신 분들이 코를 고는 경우가 많죠. 그래서 나이가 드셔서 피곤하면 코를 고시기도 하지만 젊은 사람들이 심하게 20대가 심하게 코를 고는 분들도 있잖아요. 그러면 젊어서는 자기가 못 느낄 수 있지만 주무실 때 호흡에 문제가 생길 수 있어요. 그러면 젊은 나이에 또는 나이가 드셔도 너무 심하게 코를 고신다 그러면 진료를 한번 보시는 게 나아요. 왜냐면 그 코골이가 뇌 손상을 일으킬 수 있기 때문이죠. 자, 그러면 뇌경색으로 만약에 뇌경색이 발생했다면 뇌경색증 뭐 이런 것들이 위험이 발생할 수 있지요. 그래서 심한 코골이가 있다. 그러면 뇌와 관련된 보장이 어느 정도 있는지를 한번 살펴볼 필요가 있습니다. 자, 우리 공제에서 뇌혈관과 관련된 뇌경색과 관련된 보장이 어디에 이제 준비되어 있는지 한번 보겠습니다. 내심안심 건강공제에서는 주계약에서는 뇌경색이 보장되지 않습니다. 어디에서 보장되냐면 플러스 뇌보장의 뇌혈관 질환, 요 뇌혈관 질환이 뇌출혈 제외한 I63 뇌경색부터 이제 보장이 되고 있으니까 요 플러스 뇌보장에서 보장이 되겠고요. 그 다음에 더 좋은 건강 플러스 공제에서는 특정 뇌혈관 질환 진단비가 있습니다. 특정 뇌혈관 진단비는 I60에 해당하는 출혈부터 I66까지 보장을 하고 있기 때문에 I63 뇌경색이 보장이 되겠죠. 그래서 뇌경색을 보장받고 싶다. 그러면 지금 코를 고시는 분이 뇌와 관련된 뇌혈관 관련된 보장을 어느 정도 준비하고 계셨는지 보려면 뇌경색이 보장되어 있는지를 좀 보시는 게 좋은데 뇌경색이 어느 정도 준비되어 있는지를 보시는 거죠. 그런데 뇌경색이 너무 섭섭하게 보장금이 준비되어 있다 그러면 조금 더 증액을 하시는 것을 권유하셔야 되는 거죠. 자, 뇌경색 진단 보장을 좀 더 살펴보겠습니다. 뇌심안심 건강보장에서는 주계약에서는 안 되고 플러스 뇌보장에서 보장을 한다 이렇게 말씀드렸습니다. 플러스 뇌보장에 보장을 하는데 최초 1회 한 진단금이니까요. 한 번만 보장해드려요. 그런데 감액기간이 있네요. 가입으로부터 1년 내에 발생하면 50%만 보장이 되죠. 자, 또 하나 있어요. 또 하나는 조금 작게 써 있는 뇌혈관 질환 I60부터 69까지인데요. 다만 조그만 글씨로 써 있지만 좀 읽어볼게요. 다만 외상성 두개뇌 출혈, 외상성 두개뇌 출혈은 I 코드로 코딩이 되지 않죠. S 코드로 되죠. 그거 안 되고요. 그 다음에 혈관성 치매, 또 과거 무증상성 열공성 뇌경색증으로 분류되는 경우는 보장하지 않습니다. 이렇게 얘기합니다. 자, 치매도 우린 지금 뇌경색 얘기하니까요. 치매도 별도로 하고 그런데 경색 중에서 뇌경색 중에서 과거의 무증상성 열공성 뇌경색은 보장하지 않습니다. 이런 얘기거든요. 이 얘기는 뭐냐면 뇌경색증은 증으로 끝났잖아요. 증으로 끝났기 때문에 증상이 있어줘야 돼요. 증상은 뭐냐면 뇌 손상이 있었던 쪽에 반대쪽의 편마비, 뇌 손상에 있었던 같은 쪽의 편마비는 그건 안 됩니다. 반대쪽의 편마비 또는 언어장애라든지 시각장애라든지 그 다음에 듣는 장애라든지 이런 신경학적인 증상이 중추신경의 신경학 증상이 나타나야 돼요. 근데 나타나지 않은데 뇌를 찍었더니 이상 소견이 있는 거예요. 그거를 증상이 없는 뇌경색증 이렇게 얘기를 하거든요. 그거를 무증상 뇌경색 이렇게 얘기를 하는데 무증상 뇌경색은 치료할 게 없습니다. 증상이 없으니까요. 그래서 치료할 게 없는 뇌경색은 보장하지 않습니다 라고 얘기하고 있습니다. 이게 굉장히 문제가 되었던 예전에 있었어요. 그런데 지금은 어느 정도 다 정리가 됐지만 그 정리가 된 게 잊어버릴 수 있잖아요. 그래서 약관에 특약으로 꼭 넣습니다. 그래서 무증상성 뇌경색증은 보장하지 않습니다. 무증상이니까 증상이 있어야 되는데 증상은 아무 증상이나가 아니라 뇌 손상과 관련된 증상이어야 됩니다. 관련되지 않는 증상 보통 보면 뇌 MRI를 우연히 찍었어요. 우연히 찍었는데 뇌에 이상이 조금 있는 거예요. 그러면 그때부터 환자들이 머리 아파요, 어지러워요, 조금 손이 떨려요, 이렇게 얘기를 하실 수 있거든요. 그거는 해당 사항이 없습니다. 그래서 환자가 증상이 있어서 병원에 가셔서 의사가 확인했어요. 뭘 확인하시냐면 거기 옆에 있네요. 병력 신경학적 검진과 함께 CT, MRI 이런 거 PET 검사를 하잖아요. 거기서 이상 소견이 나타났어요. 그 이상 소견과 환자가 처음 응급실로 왔을 때 증상과 맞으면 그거는 진단하는 겁니다. 그래서 뇌경색증 진단 보장은 무증상은 진단되지 않는다, 보장하지 않는다는 걸 꼭 확인하시기 바랍니다. 자, 그 다음에 더 좋은 건강 플러스 공제를 볼게요. 더 좋은 건강 플러스 공제는 특약에서 특정 뇌혈관 질환 급여금이 있죠. 그거는 I60부터 66까지 이제 진단되었을 때 1회 한정해서 이제 지급하는데
여기서 우리 더 좋은 건강 플러스가 뇌심에 대해서는 뇌 보장에 대해서는 조금 너무 부족하다, 너무 섭섭하다 얘기하실 수 있는데, 근데 여기서 조금 눈여겨봐야 되는 특약이 뭐가 있냐면 고도장애 연금 특약이 있습니다. 고도장애입니다. 고도장애는 80% 이상 장애가 됐을 때 요거를 드린다. 36회 한정으로 일해 드린다라는 얘기거든요. 자, 뇌경색증으로 증상이 처음에 있다가 회복되면 너무너무 좋은데 이 증상이 회복되지 않는 경우가 가끔 있죠. 너무 뇌경색이 심해서 이제 들어가신 분들, 응급실로 또는 치료를 들어가신 분들은 결론은 나머지 편마비가 남거나 말을 못 하시거나 이런 고도의 장애가 남을 수 있어요. 특히 뇌경색, 뇌손상은요. 그러면 일상생활로 복귀가 어려우시죠. 직업으로 복귀가 어려우시죠. 큰 장애가 남으시면 비용이 많이 들죠. 치료도 해야 되고 그다음에 다른 사람들의 또 도움도 받아야 되고 그렇기 때문에 이런 진단비 외에 장애에 대한 보장도 필요할 수 있거든요. 그 장애가 더 좋은 건강 플러스에 있더라고요. 그래서 더 좋은 건강 플러스도 뇌 보장과 관련되는 크게 뭐 섭섭하네 이렇게 얘기하실 게 아니라 고도장애 연금이 있기 때문에 여기도 한번 보장을 꼼꼼히 준비하시는 게 필요할 것 같습니다.